어서오이소 반갑습니다. 부산아줌입니다. 오늘은 재래시장에 갔더니 날씨가 이리 추운데도 초벌부추가 나와 있더라고요. 생명력이 얼마나 강한지 아주 여리여리하면서도 굉장히 부드럽더라고요. 그래서 오늘 조금 사가지고 왔는데 맛있게 초벌부추 무쳐보도록 하겠습니다. 여기 초벌부추거든요. 굉장히 어리고 여리여리해가지고 이렇게 씹는데 부서질까 싶어가지고 굉장히 조심해서 씻었거든요. 너무 예리하고 제가 하나 먹어보니까 맛도 아싸하면서 굉장히 이 초벌부추가 보약이거든요. 오늘 맛있게 한번 담아보겠습니다. 이 청열작용도 하면서 피를 맑게 하고 강장작용도 하면서 비타민 A하고 비타민 C가 그렇게 풍부하대요. 맛있게 한번 담아보도록 할게요. 초벌부추김치에 들어갈 재료입니다. 멸치 액젓하고 올리고당 약간 하고요. 통깨하고 고춧가루하고 마늘 안 쓰고 풋마늘을 쓰도록 하겠습니다. 그러고 홍고추 있으면 됩니다. 풋마늘입니다. 풋마늘 총총 썰어주세요. 풋마늘도 굉장히 여리고 굉장히 연해요. 오늘 완전 초벌부추 맛 대박일 것 같아요. 왜 초벌부추를 사이만 준다고 했을까요? 그죠? 그만큼 보약이라 소리겠지. 요거 부추에다가 다 넣어줍니다. 부추에 이렇게 다 썰어서 넣어주세요. 홍고추도 조금 넣어주세요. 이렇게 넣어주세요. 멸치 액젓을 넣어줍니다. 간은 취향껏 하세요. 올리고당 조금 들어갈게요. 그리고 고춧가루, 그리고 통깨 좀 넣어주세요. 너무 열이기 때문에 살살살살 이렇게 털어가면서 묻혀주세요. 멸치 액젓의 고소한 냄새가 침샘을 자극합니다. 고춧가루 조금 더 넣을게요. 자, 부산아줌의표 초벌부추가 완성입니다. 한 접시 담아내도록 할게요. 자, 부산아줌의표 초벌부추김치가 완성입니다. 아주 보약이니까 여러분들도 초벌로 나오는 건 조금 비싸더라도 초벌로 하는 거 드셔가지고 건강 좀 지키시기 바랍니다. 시청해주셔서 대단히 감사합니다. 다음 영상에서 뵙겠습니다. 초벌부추 짱입니다. 여러분 많이 만들어 드시고 건강하세요. 다음 영상에서 뵙겠습니다. 감사합니다.